살구는 한의학에서 여러가지 건강 효능을 가진 과일로 여겨집니다. 다음은 살구의 한의학적 효능들입니다. 1. 폐 건강 증진. 살구는 폐를 윤택하게 하여 마른 기침과 천식을 완화하는 데 도움을 줍니다. 특히 살구씨는 폐를 촉촉하게 하고 기침을 멈추는 데 효과적입니다. 그러나 씨에는 아미그달린이 있어 과다시 독성을 나타냅니다. 2. 가래 제거. 살구는 가래를 제거하고 기침을 완화하는 데 도움을 줄 수 있습니다. 이는 특히 만성 기침이나 천식에 효과적입니다. 3. 심혈관 건강. 살구는 칼륨이 풍부해 혈압을 조절하고 심장 건강을 지원하는 데 도움을 줄 수 있습니다. 4. 소화 촉진. 살구는 소화 기능을 촉진하여 소화 불량을 완화하는 데 도움을 줄 수 있습니다. 5. 혈액순환 개선. 살구는 혈액 생성을 촉진하고 혈액순환을 개선하는 데 도움을 줄 수 있습니다. 이는 빈혈 예방과 혈액순환 개선에 유익할 수 있습니다.